งามบ่จ้ะพี่น้อง พุ้นน่ะ อีกจุ่มหนึ่ง บานดอกไม้พี่น้อง งามคัก สวัสดีจ้า พ่อแม่พี่น้อง ทุกคู่ทุกคนจ้ะพี่น้องจ้า มื้อนี้มาพ้อกับช่องแม่น้องเอมิลี่อีกแล้วจ้า มื้อนี้พามาเก็บเห็ด เห็ดดำขาเหลืองจ้า หรือเห็ดทัดคันตะแหลนเนาะจ้าพี่น้อง มื้อนี้กะมาลุยๆ นำกันเลยจ้าพ่อแม่พี่น้องจ้า บ่เว้าหลายยายห่างจ้า น้ำก็จะ นี่พี่น้อง ขาเหลืองๆ งามๆ นะจ๊ะพี่น้องจ๊ะ พุ้นน่ะ ไปตัดขาพี่น้อง แม่น้องเอมิลี่ตัดขาไปนำจ้ะพี่น้อง โอ้ย เหยียบซะเนาะ จ้ะพี่น้อง ดอกงามๆ นะจ๊ะพี่น้อง มักดอกส่ำนี่ล่ะพี่น้อง มันจั่งซุบแซ่บ ขายง่ายพร้อมจ้ะพี่น้อง เสียงนกหยังละบาดนี้ เสียงนกหยัง ย้านอยู่เด้อ อยู่ผู้เดียว มันกลุ่มเดียวเด้พี่น้อง งามจ้ะพี่น้อง มันจ้ะพี่น้องจ้ะ งามคัก จุ่มเป็นจุ่มเลยพี่น้อง พุ้นน่ะ อีกฝั่งหนึ่งพี่น้องเอ้ย พุ้นน่ะ แดงจึ่งขึ่งจ้ะพี่น้อง ได้บ่ งามๆ เลยพี่น้อง เห็นนำบ่ ได้บ่ ถ้าขยับกล้องเด้อพี่น้องเอ้ย อยากอีกจักหน่อย เบิ่งจักหน่อยก่อนพี่น้อง ก่อนตัด นี่ งามๆ เลยจ้ะ ชุดนี้ ยับ ยับ ยับอีกพี่น้อง งาม พี่น้องเป็น พี่น้องจ้ะ หลุด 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 หัวหลุดแล้วพี่น้อง ดอกนี้ ป๊าด ดอกนี้พี่น้องมึง จังมันงามคัก ป๊าด ออนซอนดอกนี้เด้อพี่น้อง งามคักงามแน่ เบิ่งอีกดอกหนึ่งตุ๊ปุ๊ ทั้งฝั่งทั้งพุ้นจ้ะพี่น้องจ้ะ ตัดขาก่อน ตัดขาก่อน ขาดสันพี่น้อง ดอกงามๆ เด้อพี่น้อง พุ้นพี่น้องเอ้ย พุ้นน่ะ เต็มเลย หยุมแล้วพี่น้อง เริ่มจะไปตัดขาบ้านอีกแล้ว หยุมเอา หยุมเอา เหลืองๆ เพิ่นเห็ดมันปูพี่น้อง เห็ดมันปูบ่ โอ้ เห็ดมันปูอีหลี ป๊าด พุ้นน่ะ เห็ดมันปูดอกงามๆ พี่น้อง ทั้งเห็ดดำ เมือกะหยุม ได้กล้องบ่มา แต่ว่าเมือหยุม พุ้นน่ะ ตัดขาบ้านก็ได้ดอก บ่อยากก็สิฟ้าวพี่น้อง เห็นขี้กวางใหม่ๆ ขี้กวางหรือขี้งัวบุ ฮอยเหยียบพร้อม ช่วงนี้กวางป่าเพิ่นสิฮ้ายเนาะ เพราะหน้าล่าสัตว์ สายตาบ่พี่น้อง เห็นมาแต่ไกลดอกงามคัก ป๊าดพี่น้อง พุ้นน่ะ ดอกบักใหญ่หนึ่ง พุ้นน่ะ งามๆ จ้ะพี่น้องจ้ะ โอ้ย เห็ดแหม พี่น่ะ เบิ่ง อ่อนซ้อนเด้ อ่ะ เริ่มเทศกาลหยุมอีกแล้ว ตอนแรกก็ตัดขางามๆ ดอกพี่น้อง น้องฟ้าวนำตะเว็น เอากรรไกรเสียอีกแล้วติ ฟ้าวนำตะเว็นพี่น้อง คราวเดียวมันก็มืด ไปเอาคนน้อยมาเก็บเห็ดนำเด้อ คนน้อยรออยู่รถกับพ่อ เก็บเห็ดอันนี้มันๆ พี่น้อง มันหลาย ขอบคุณหลายๆ จ้า พ่อแม่พี่น้อง คลิปหน้าพ้อกันใหม่จ้าพี่น้องจ้า คลิปนี้ก็ขอลาส่ำนี้ล่ะจ้า พ่อแม่พี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามแม่น้องเอมิลี่แหน่เด้อจ้า พี่น้องจ้า